భర్తృహరి సుభాషితాలు భావం. చూడు సోదరా, తన శరీరంలో మిగిలి ఉండేది ఒక్క శిరస్సే అయినా పరాక్రమవంతుడైన రాహువు, బృహస్పతి మొదలైన సుప్రసిద్ధ గ్రహాలు 5-6 ఉన్నప్పటికీ వాటి జోలికి పోకుండా తేజోవంతులైన సూర్యచంద్రులనే పర్వకాలంలో అంటే అమావాస్య పూర్ణిమలలో మింగుతున్నాడు. ఇక్కడ క్షీర సముద్రాన్ని మదింపగా వచ్చిన అమృతాన్ని దేవతలకు పంచే సమయంలో దొంగచాటుగా దేవతల పంక్తిలో కూర్చున్న రాహువు యొక్క తలను విష్ణువు చక్రంతో ఖండించాడన్న పురాణ కథను ఇక్కడ అనుసంధానించుకోవాలి. అంటే సూర్యచంద్రులే కదా వాళ్ళని పట్టించింది, దానివల్ల చెప్తున్నారన్నమాట. నా ప్రజెంటేషను, ఈ కంటెంట్ మీకు నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా ఈ పద్యము దాని భావము మీకు నచ్చితే నలుగురికి షేర్ చేయండి. నమస్తే.